పాన్ ఇండియా స్టార్ హీరో జూనియర్ ఎన్టీఆర్ నటిస్తున్న తాజా చిత్రం 'దేవర'. ఈ సినిమాకు కొరటాల శివ దర్శకత్వం వహిస్తున్న విషయం మనందరికీ తెలిసిందే. అత్యంత భారీ బడ్జెట్ తో ఈ సినిమాను నిర్మిస్తున్నారు. ఇప్పటికే ఈ సినిమాపై భారీ అంచనాలు నెలకొని ఉన్నాయి. దీనికి తోడు ఈ సినిమా నుంచి విడుదలైన అప్డేట్లు ఈ సినిమాపై అంచనాలని మరింత పెంచేశాయి. ఇకపోతే తెలుగులో మొదటిసారిగా పాన్ ఇండియా సినిమాని పెట్టింది రాజమౌళి అన్న విషయం మనందరికీ తెలిసిందే. ఇదే విషయాన్ని కంటిన్యూ చేస్తూ నిర్మాతలు ప్రతి ఒక్కరూ కూడా పాన్ ఇండియా సినిమాల వైపే మొగ్గు చూపుతున్నారు. ఇక కొరటాల శివ సైతం ఇదే చేస్తున్నారు. దేవర కోసం ఎంచక్కా బాహుబలి ఫార్ములానే దించేస్తున్నారు. ఇక తన స్టైల్లో దేవర ప్రపంచాన్ని చూపించబోతున్నారు. ఇక మరి కొరటాల ఏ విషయంలో జక్కన్నను ఫాలో అవుతున్నారు అన్న విషయానికి వస్తే, దేవర కోసం కొరటాల శివ కూడా బాహుబలి రూట్లోనే వెళ్తున్నారు. ఈ సినిమాను 2 భాగాలుగా రూపొందిస్తున్నారు. పెరిగిన బడ్జెట్‌ని రికవరీ చేసుకోవడానికి ఇదొక మంచి మార్గమే. అక్టోబర్ 10వ తేదీన రిలీజ్ డేట్ ఉండడంతో దాన్ని దృష్టిలో పెట్టుకొని 'దేవర' షూటింగ్ వేగం చేస్తున్నారు మూవీ మేకర్స్. ఇక ఇందులో ఎన్టీఆర్ తండ్రి, కొడుకుగా నటిస్తున్నారు. 'బాహుబలి'లో అమరేంద్ర, మహేంద్ర బాహుబలి పాత్రల్ని రాజమౌళి క్రియేట్ చేసినట్లుగానే 'బాహుబలి ది బిగినింగ్' ఫస్ట్ హాఫ్‌లో కొడుకు పాత్ర ఉంటే సెకండ్ హాఫ్ అంతా తండ్రి పాత్ర ఉంటుంది. అలాగే కంక్లూజన్ ఫస్ట్ హాఫ్‌లో తండ్రి పాత్ర, ముగింపు సెకండ్ హాఫ్‌లో కొడుకు పగ తీర్చుకోవడంతో కథ ముగుస్తుంది. 'దేవర'లోనూ ఇదే ఫార్మాట్ కనిపించబోతున్నట్లు తెలుస్తోంది. 'దేవర 1'లో కొడుకు, సీక్వెల్‌తో తండ్రి పాత్రలు హైలైట్ కానున్నాయని తెలుస్తోంది. తండ్రి, కొడుకుల పాత్రలని ఒకదానికి మించి మరొకటి ప్లాన్ చేస్తున్నారు కొరటాల. ఇక ఎలివేషన్స్ విషయంలో ఎక్కడ తగ్గేదేలే అన్నట్టు చేస్తున్నారు. సముద్రంలో పోరాట సన్నివేశాలు చాలా అద్భుతంగా చిత్రీకరించారట. కొన్ని సీన్స్ కోసం హాలీవుడ్ టెక్నాలజీ కెమెరాలని కూడా వాడినట్లు వార్తలు రావడం జరిగాయి. ఇదిలా ఉంటే మే 20వ తేదీన ఎన్టీఆర్ బర్త్డే నేపథ్యంలో దేవర నుంచి ఫస్ట్ సాంగ్ రిలీజ్ చేయాలని మేకర్స్ డిసైడ్ అయినట్టు సమాచారం. ఈ సినిమాకి అనిరుద్ధ్ సంగీతం సమకూరుస్తున్నారు. చాలా డిఫరెంట్ గా బాణీలతో ఈ సాంగ్ ఉండబోతోందని, అభిమానులకి ఈ రకంగా ఎన్టీఆర్ బర్త్డే నాడు సర్ప్రైజ్ చేయాలని చూస్తున్నారు మేకర్స్.